Ina dintona 孔雀园 BOT 哇 smada 哇 kalawan katolo hora vaccine 杜沙哇咖喱，马沙对的环评咪木达咪的哇包维纳萨哇巴达达拉萨满在伊来环评木达的无奈马多拉希马斯卡萨哇萨咪纳斯努奈的呀萨多阿阿哇萨翁沙海马斯卡萨哇。Numa-numa, antu matilawi, sawa mashkaksa, mialisu mdai akmasu 行政诉讼，numa shmadok mukatuni haya araila wa kalawan, aitarmau shongeli sa prok wa numa-numa。 林顿瓦拉干纳 Prok Zion 费小 BOT 开发案，那么伊拉亚6月12号。门右杜沙南投县政府，马根多罗瓦环评审查大会，伊达萨瓦萨杜马拉萨伊拉亚马斯卡克萨那么斯马莫肯诺。你这种做法真的很过分了，我听起我头拢戆，我觉得我们原住民足可怜的啦，也是我们以前哦，的那个老人家在那边生活的地方啦。原来是少万你唔知。原民会伊6月11号，比发达门右度，木格多尼拉马达萨萨瓦特卡希那 prok，那么阿斯鲁邦卡萨林顿瓦达卡那 prok 在费校，卡马拉瓦萨 BOT 明达马达开发案，卡尼拉伊萨6月12号环评审查马格达，木格多尼拉马西努那伊萨马图达希巴马格达瓦萨，来阿莫萨亚。巴斯代阿阿那么阿卡拉万萨决议，马卡穆萨伊拉亚克鲁比萨比达瓦行政程序，那么说按图马卡兰阿梅里托，萨瓦民主议会唔来，那么阿布阿包萨行政诉讼，阿邦卡萨开发案，阿姆雷雷绍萨绍，那么闹伊达阿亚兰萨权益。让来宾与会人员都发完言之后，他需要全部的人离场，环评委员要单独跟厂商去做沟通，那是公开的啊。那你凭什么要全部的人离场？离场结束之后，最后的决议既然是过了，那请问你把所有当场的人当做什么？这次让我们相当的悲痛以及痛心哈。那我们还是仍然采取行政诉讼的方式啊。我们好不容易今天得到自己一个肯定哈，那我们的权利的部分，我们将来要追讨过来。原民会伊6月12日，萨卡利达乌希亚希亚布阿包沙新闻，巴达山来，费小 BOT 环评审议门六度，高尼达麦卡湾马吉卡西沙萨，马萨斯杜努马门六度沙萨马图达希，努马湾南投县政府来，阿拉亚开发单位本达沙原基法第21条卡拉湾。还是必须依相关法令哈，包括原基法的部分哈来办理哈，所以我们会来要求开发厂商呢必须依照环评的决议啊，遵照相关的法令哈来办理之后才来进行开发。原基法第21条马苏奥亚普瑞达拉拉瓦杜亚林胡鲁马斯波达萨伊萨原住民族那 prok 努马努马萨卡拉班。A makikasi numa a marasa 原住民 numa katau na nasau masasdu numa matu dahip。原民会伊6月11号，比斯发达给的萨瓦特卡希那普洛萨马达斯，那么蒙牛对达萨6月12号都环评审查，普洛卡林户马萨萨布阿包萨马巴萨谢克，那么班萨萨萨阿松给里阿普洛卡拉拉瓦。Nakaban oksa mintaman-taman maka reskis kawan masinuna.